আইজ এরে সাইজ করলামু। এই, কই যাস? আমাগো সাথে আয়, চল। এই, খাড়া। এই যে খাড়ান, খাড়ান, বেতালা উজা না আপনি, হ্যাঁ? আইজকা আপনে আমাগো বুতল বাবার কাছে ধরা খাইছেন, টের পাইবেন এখন। এই মিয়া, বেতালা উজার লগে বেয়াদবি করলে পরিণাম ভালা অইতো নায়। এই, বেশি কথা কবি না। আমার উস্তাদ অইলো বুতল বাবা, যারে ধরে তারে খালি কয়, "খাবা, খাবা।" এই বেতালা উজা, তুই বুলি সব বাদ দিয়া এখন মানুষ খাওয়া শুরু করছস। এই, আমি বেতালা উজার নামে অত বড় বদনাম, আমি সব খাইতাম পারি, কিন্তু মানুষ খাই না। এই মূর্খ মানব, তুই মিছা কথা কইলে কেন? হে নাকি মানুষ খায় না? আমি হাছা মিছা কিচ্ছু জানি না, আমারে ছাড়ি দিন। এই, তোরে ছাইড়া দেমু কে কস? তোরেও ধরুম, তোর বেতালা উজারও ধরুম, খাবা খাবা করুম। কি গো? ওই খাবা খাবা। চিনবা আজকা আমাগো। এই, আমি অইলাম হাফ সাধক, বুঝছস? আমার কথায় অক্কল হাফ উঠে বসে, উঠে বসে, উঠে বসে। আমার উস্তাদের হুকুম ছাড়া একটা হাফে শিশিও দেয় না। সাপ কি কয়? এটা কি কয়? সাপ বলে। এই, কি কইলি? তোর সাপে শীষ দেয় না? এই, আকাশে বাতাসে যত জিন পেতনি আছে, তগো উইরা এক্কেরে ছেইচ্ছা শেষ করে লাইবো। আর আমার উস্তাদে এই মধু, এই ভন্ড লগে মাতার আমরার কোনো সময় নাই। যাও, যাই, এই, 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 তোরে বুঝালামু। এই, যাই গিয়া, পরে ওই যাই গিয়া। আপনার জিন কই, জিন চালান দেন। ছাড়বো। এই, জিন চালান দেন। ওই। কত দুঃখের কথা কি কইয়া গেল।